यशोदानंदना व्रज जन रंजना यमुना तीरा वनचारी। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे हरे कृष्ण माता कृष्ण जी। हरे माता कृष्ण जी। प्रभु जी। हरे कृष्ण प्रभु जी। धन्यवाद हरे प्रणाम कृष्ण प्रभु जी। प्रभु। हरे हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु। हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। ओम नमो हरे कृष्ण भगवते प्रभु जी। वासुदेवाय। ओम नमो भगवते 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 वासुदेवाय। नारायणं नमस्कृत्य नारायण नमस्तुभ्य नरं चैव नरोत्तमं नरश्चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नष्टप्राणेषु भद्रेषु
నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ భక్తిర్భవతి నైష్టికీ. శ్రీమద్ భాగవతం ప్రథమ స్కందం అధ్యాయం 12వ శ్లోక 14. హిరణ్యం గామహీం గ్రామాత్ హిరణ్యం గ్రామాన్ అస్త్యశ్వాన్ నృపతిర్వరాన్ ప్రాదాత్పన్నం చ విప్రేభ్యః ప్రజాతీర్థే సతీర్థవేత్. హిరణ్యం బంగారం, గాం గోవులు, మహీం భూమి, గ్రామాన్ గ్రామములు, అస్థి ఏనుగులు, అశ్వాన్ గుర్రములు, విపతి రాజు, వరాన్ వరములను, ప్రాదాత్ దానముగా నొసగను, సు అన్నం చక్కని ధాన్యమును, మరియు విప్రేభ్యః బ్రాహ్మణులకు, ప్రజాతీర్థే పుత్రుని సందర్భమున జన్మ సందర్భమున ఒసగిడి దాన సమయం. సహ అతడు, తీర్థవిత్ ఎక్కడ, ఎప్పుడు ఏ విధముగా దానము నొసగవలెనో తెలిసినవాడు. ఎక్కడ ఎప్పుడు ఏ విధముగా దానము నొసగవలెనో ఎరగినట్టి ధర్మరాజు ఆ విధముగా పుత్రుడు ఉదయించినంతట బంగారమును, భూమిని, గ్రాములను, గజములను, అశ్వములను, మంచి ధాన్యమును బ్రాహ్మణులకు దానముగా నొసగెను. ఎక్కడ ఎప్పుడు ఏ విధముగా దానము నొసగవలెనో ఎరిగినట్టి ధర్మరాజు ఆ విధముగా పుత్రుడు ఉదయించినంతట బంగారమును, భూమిని, గ్రామములను, గజములను, అశ్వములను, మంచి ధాన్యమును బ్రాహ్మణులకు దానముగా నొసగెను. విజయ్ భాస్కర్ గారు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భాష్యము. కేవలము బ్రాహ్మణులు, సన్యాసులే గృహస్థుల నుండి దానమును స్వీకరించుటకు అర్హులై ఉన్నారు. మానవుల ముఖ్యావసర విషయమున అత్యున్నత సేవనొనరించడి వారైనందున బ్రాహ్మణులకు అన్ని రకములైన సంస్కార కర్మలయందు ముఖ్యముగా జన్మము, వివాహము, మరణ సమయములందు దానముగా ధనము వసగబడుచుండును. బంగారము, భూమి, గ్రామములు, అశ్వములు, గజములు, వంటకు అవసరమైన సకల ఆహార పదార్థములతో సహా ఆహార ధాన్యముల రూపమున దానము అతి ఘనముగా నుండును. అనగా వాస్తవ దృష్టిలో బ్రాహ్మణులు పేదవారు కారు. పైగా ధనము, భూమి, గ్రామములు, అశ్వములు, గజములు మరియు ధాన్యమును పుష్కలముగా కలిగి ఉన్నందున తమ కొరకై ఏదియును ఆర్జింపవలసిన అవసరము వారికి లేకుండెను. తత్కారణమున వారందరూ కేవలము సంఘ శ్రేయస్సు కొరకే పూర్తిగా అంకితమయ్యేది వారు. ఎచ్చట ఏ విధముగా దానము చేయవలనో ధర్మరాజు చక్కగా ఎరిగి ఉన్నందున తీర్థవిత్ అను పదము ఇచ్చట ప్రాధాన్యమును సంతరించుకున్నది. దానమనున్నది ఎన్నడును ఫలరహితము గాని గుడ్డిదిగా
గ్రుడ్డితి కాని కాదు. ఆధ్యాత్మిక వికాసము కారణమున దానమును స్వీకరించుటకు యోగ్యత కలిగిన వారికే దానము నొసగవలెనని శాస్త్రములు తెలుపుచున్నవి. దరిద్ర నారాయణుడు భగవానుని ఎడ అప్రామాణికుల అపార్థ భావము ఎన్నడును దానధేయముగా శాస్త్రములందు పేర్కొనబడలేదు. అదియును గాక దరిద్రుడైన వాడు అశ్వములు, గజములు, భూమి, గ్రామముల రూపమున ఔదార్యపూర్ణ దానమును గ్రహించుటకు సమర్థుడు కాజాలడు. సారాంశం ఏమనగా, మేధావంతులైన జనులు అనగా భగవత్ సేవలో ప్రత్యేకముగా నియుక్తులైన బ్రాహ్మణులు దేహావసర చింత లేకుండా చక్కగా పోషింపబడి రాజు మరియు ఇతర గృహస్థులందరూ వారి సౌఖ్యములన్నింటినీ ఆనందంతో కాంచి ఉండిరి. తల్లితో బొడ్డుత్రాడు ద్వారా కలిసి ఉన్నంత వరకు శిశువు తల్లి దేహముగానే భావింపబడునని శాస్త్రము తెలుపుచున్నది. కానీ ఆ త్రాడు తెంపబడి శిశువు తల్లి నుండి వేరుపరపబడినంతనే జాతక కర్మ అనేది శుద్ధి కార్యం నిర్వహింపబడును. లోకపాలకులు, వంశపితరులు క్రొత్తగా జన్మించిన ఆ సంతానమును వీక్షించుటకు అరుదెంతురు. కనుకనే సంఘపు ఆధ్యాత్మిక పురోగతికై యోగ్యులైన వారలకు లాభదాయకముగా ధనమును వసగుటకు అటువంటి సందర్భము తగిన సమయముగా అంగీకరింపబడి ఉన్నది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. నెక్స్ట్ తమోచుర్బ్రాహ్మణాస్తుష్టా తమోచుర్బ్రాహ్మణస్తుష్టా రాజానం ప్రశ్రయాన్వితం రాజానం ప్రశ్రయాన్వితం ఏష హ్యస్మిన్ ప్రజాతంతో యస్మిన్ ప్రజాతంతో పురూణాం పౌరవర్షభా తం అతనిని ఊచుః పలికిరి బ్రాహ్మణాః బ్రాహ్మణులు తుష్టాః మిక్కిలి సంతుష్టి చెంది రాజానం రాజుతో ప్రశ్రయ అన్వితం మిక్కిలి దయగల ఏషః ఇతడు హి నిశ్చయముగా అస్మిన్ వరుసలో ప్రజాతంతో పరంపరగా పురాణం పూర్వంశపు పౌరవర్షభ పురువంశములో శ్రేష్ఠుడు ధర్మరాజు ఒసగిన దానములచే సంతుష్టి చెందిన బ్రాహ్మణులు అతనిని పురుశ్రేష్ఠునిగా సంబోధించి అతని పౌత్రుడు నిక్కముగా పురువంశమునకు తగినట్టివాడు కాగలడని పలికిరి. ధర్మరాజు ఒసగిన చెందిన బ్రాహ్మణులు అతనిని పురుశ్రేష్ఠునిగా సంబోధించి అతని పౌత్రుడు నిక్కముగా పురువంశమునకు తగినట్టివాడు కాగలడని పలికిరి. దైవేన ప్రతిఘాతేన శుక్లే సంస్థాం ఉపేయుషి రాతో వో అనుగ్రహార్థాయ విష్ణునా ప్రభవిష్ణునా దైవేన మానవాతీత శక్తిచే అప్రతిఘాతేన ఎదురులేనటువంటి శుక్లే పవిత్రమైన సంస్థాం నాశనము ఉపేయుషి పొందునున్న సమయమున
ఉపేయుషి పొందనున్న సమయమున రాతః రక్షింపబడెను. రాతః రక్షింపబడెను. వహ నీయందు వహ నీయందు అనుగ్రహ అర్థాయ అనుగ్రహము కలవాడై అనుగ్రహ ఆప్తాయ అనుగ్రహము కలవాడై విష్ణున సర్వవ్యాపి విష్ణువుచే విష్ణునా సర్వవ్యాపి విష్ణువుచే ప్రభ విష్ణున సర్వశక్తిమంతుడును విష్ణునా సర్వశక్తిమంతుడు. బ్రాహ్మణులు పలికిరి, సర్వశక్తిమంతుడును సర్వవ్యాపియును అగు విష్ణుదేవుడు నీయందు అనుగ్రహము కలవాడై పవిత్రమైన ఈ సంతానమును పునర్జీవితుని కావించెను. తిరుగులేని మానవాతీత ఆయుధముచే నశింపునున్న సమయమున ఇతడు రక్షింపబడినాడు. బ్రాహ్మణులు పలికిరి, సర్వశక్తిమంతుడును సర్వవ్యాపియును అగు విష్ణుదేవుడు విష్ణుదేవుడు నీయందు అనుగ్రహము కలవాడై పవిత్రమైన ఈ సంతానమును పునర్జీవితుని గావించెను. తిరుగులేని మానవాతీత ఆయుధముచే సమయమున ఇతడు రక్షింపబడినాడు. రక్షింపబడినాడు. భాష్యం చదవండి మాతాజీ. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. సర్వశక్తిమంతుడును సర్వవ్యాపియను అగు శ్రీ విష్ణువు శ్రీకృష్ణ భగవానునిచ్చే 2 కారణముల వలన బాల పరీక్షిత్ రక్షింపబడినాడు. అందు మొదటి కారణము బాలుని పవిత్రత. తల్లి గర్భమును గల ఆ బాలుడు శ్రీకృష్ణ భక్తుడైన కారణమున పవిత్రుడై ఉండుటయే అందలి మొదటి కారణము. ఇక రెండవ కారణము అతడొక్కడే కురుమహారాజు అంటే ధర్మాత్ముడైన ధర్మరాజు యొక్క పుణ్యుడైన వంశపుత్రుడు యొక్క వంశాంకురమై ఉన్నాడు. వాస్తవమైన శాంతియుత పురోగమన జీవనముకై పుణ్యాత్మునైన రాజుల పరంపరయే తన ప్రతినిధులుగా ధరిత్రిని పాలించవలని శ్రీకృష్ణ భగవానుడు కోరి ఉండెను. కురుక్షేత్ర యుద్ధానంతరము ధర్మరాజు యొక్క తదుపరి తరము వరకు కూడా నశించిపోయిను. రాజవంశమున మరి యొక్క సంతానము వృద్ధి చేయి వారే లేకపోయారు. ఆ సమయమున అభిమన్యుని తనయుడైన పరీక్షిత్తు ఒక్కడే వంశాంకురమై ఉన్నాడు. కానీ అతడును అశ్వత్థామ యొక్క ఎదురులేనటువంటి మానవాతీత బ్రహ్మాస్త్రము బలవంతముగా నశించు స్థితికి ఎదురయ్యను. ఈ శ్లోకమున శ్రీకృష్ణ భగవానుడు విష్ణువుగా వర్ణింపబడుటయందు ఒక ప్రాధాన్యం కలదు. ఆదిదేవుడైన శ్రీకృష్ణుడు రక్షణము సంహారముల వంటి కార్యములను విష్ణు రూపమున గావించును. ఆ విష్ణువు శ్రీకృష్ణ భగవానుని ప్రధాన విస్తృతాంశమై ఉన్నాడు. శ్రీకృష్ణ భగవాన్ని సర్వ వ్యాపక కారణములన్నీను అతని విష్ణు రూపముతోనే నిర్వహింపబడుచున్నను. శ్రీకృష్ణ భగవానుని విశుద్ధ భక్తుడైన కారణమున పరీక్షిత్తు ఇచ్చట శుక్లముగా వర్ణింపబడి ఉన్నాడు. భగవత్ కార్యము వనరించుటయే అటువంటి శ్రద్ధాభక్తులు ధరిత్రిలో అవతరించుచుందురు. భగవత్ కార్యమును వర్ణించుటకే అటువంటి శుద్ధ భక్తులు ధరిత్రిలో అవతరించుచుందురు. భౌతిక సృష్టి యందు పరిభ్రమించడు బద్ధజీవులు తన ధామమునకు తిరిగి రప్పించుకున్నటే భగవానుడు వాంఛించును. తత్కార్యార్థమై అతడు వేదముల వంటి ఆధ్యాత్మిక గ్రంథములను రచించుట ద్వారా, సాధు సన్యాసుల వంటి ప్రచారకులను జగత్తునకు పంపుట ద్వారా, తన ప్రతినిధి అయిన ఆధ్యాత్మిక గురువును నియుక్తిని చేయటం ద్వారా బద్ధజీవులకు సహాయం గావించుచున్నను. భౌతిక గుణముల కల్మషము ఏమాత్రము స్పృశించని కారణమున అట్టి వేద వాంగ్మయము ప్రచారకులు భగవత్ ప్రతినిధులు నిష్కలంకులై ఉందరు. వినాశ భయము కలిగినంతనే వారందరూ భగవానునిచే శీఘ్రంగా రక్షింపబడుదురు. సాధారణంగా అట్టి మూర్ఖపు బెదిరింపులు భౌతికవాదులచే కలుగుచుండును. బాల పరీక్షిత్తుపై అశ్వత్థామ ప్రయోగించిన బ్రహ్మాస్త్రము నిక్కముగా మానవాతీత శక్తి సంపన్నమైనట్టిది. మరియు భౌతిక జగమునందేదియును దాని శక్తిని నిరోధింపజాలదు. కానీ బాహ్యాంతరముల యందు సర్వత్రా నిలిచేందు సర్వశక్తిమంతుడైన శ్రీకృష్ణ భగవానుడు మాత్రం తన శుద్ధ భక్తుడును మరియు నిర్హేతుక కరుణ సదాపాత్రుడైన ధర్మరాజు యొక్క వంశజుని అగువాని రక్షణ కొరకు తన శక్తి ద్వారా దానిని నిరోధించును. హరే కృష్ణ ప్రభుజీ.
ఎస్, ఇంకొకటి లాస్ట్ చదువుతాం. తస్మాన్నామ్నా విష్ణురాథా తస్మాన్నామ్నా విష్ణురాత ఇతి లోకే భవిష్యతి इति लोके भविष्यति న సందేహో మహాభాగా न सन्देहो महाभागा మహాభాగవతో మహాన్. महाभागवतो महान् తస్మాన్నామ్నా విష్ణురాథ तस्मान्नाम्ना विष्णुरात ఇతి లోకే భవిష్యతి इति लोके भविष्यति న సందేహో మహాభాగా न सन्देहो సందేహో महाभागा మహాభాగవతో మహాన్. महाभागवतो महान् చదువుతారా శ్లోక? ఎవరైనా శ్లోక చదవాలంటే చదవండి. తస్మాన్నామ్నా విష్ణురాత తస్మాన్నామ్నా విష్ణురాథ ఇతి లోకే భవిష్యతి ఇతి లోకే లోకే భవిష్యతి న సందేహో మహాభాగా न सन्देहो महाभागा మహాభాగవతో మహాన్ మహాభాగవతో మహాన్. హరే కృష్ణ ప్రభు. తస్మాన్నం నా విష్ణురాత తస్మాన్నామ్నా విష్ణురాత ఇతి లోకే భవిష్యతి इति लोके లోకే भविष्यति భవిష్యతి నా సందేహో మహాభాగా न सन्देहो సందేహో महाभागा మహాభాగా మహాభాగవతో మహాన్. महाभागवतो భాగవతో महान् మహాన్. హరే కృష్ణ ప్రభుజీ. तस्मान्नाम्ना विष्णुरात తస్మాన్నామ్నా విష్ణురాత इति लोके भविष्यति లోకే భవిష్యతి न सन्देहो महाभागा సందేహో మహాభాగా महाभागवतो महान् మహాభాగవతో మహాన్. हरे कृष्ण हरे कृष्ण हरे कृष्ण प्रभु जी तस्मान्नाम्ना विष्णुराता इति लोके भविष्यति न संदेहो महाभागा महाभागवते महान्. हरे कृष्ण प्रभु जी हरे कृष्ण तस्मान्नाम्नां विष्णुरात తస్మాన్నామ్నా విష్ణురాత इति लोके भविष्यति इति लोके भविष्यति संदेहो महाभागा न सन्देहो సందేహో మహాభాగా महाभागवतो महान्. महाभागवतो महान् हरे कृष्ण प्रभु जी. తస్మాత్ అందుచేత तस्मात् అందుచేత అందుచేత నామ్నా నామముతో नाम्ना నామ్నా నామముతో విష్ణురాత విష్ణువుచే రక్షింపబడినాడు. విష్ణురాత విష్ణువుచే రక్షింపబడినాడు. ఇది ఈ విధముగా इति ఈ విధముగా ఒకే లోకములందు లోకే లోకములందు భవిష్యతి ప్రసిద్ధి చెందును. భవిష్యతి భవిష్యతి సిద్ధి ప్రసిద్ధి చెందును. న సందేహ సందేహము లేదు. నా సందేహ సందేహము లేదు. సందేహము లేదు. మహాభాగ ఓ భాగ్యవంతుడా, మహాభాగ ఓ భాగ్యవంతుడా, మహాభాగవత పరమభక్తుడు, మహాభాగవత పరమ పరమభక్తుడు, మహాన్ మహాద్గుణములు కలవాడు. మహాద్గుణములు కలవాడు. ఈ కారణము చేత ఈ బాలుడు జగమునందు విష్ణు ఈ బాలుడు జగమునందు విష్ణురాతునిగా ప్రసిద్ధి చెందగలడు. జగమునందు విష్ణురాతునిగా ప్రసిద్ధి చెందగలడు. ఓ మహాభాగా, ఓ మహాభాగ, మహాభాగా, ఈ బాలుడు నిస్సందేహముగా ఈ బాలుడు నిస్సందేహముగా మహాభాగవతుడై మహాభాగవతుడై సర్వ మహాద్గుణములు కలవాడగును.
సర్వ మహాత్ములు కలవాడగును. సర్వమహద్భుతములు. ఓకే. భాష్యము. ఓకే, ఎవరు చదువుతారు? వాణిమత చదవండి. హరే కృష్ణ. హరే కృష్ణ. భగవానుడు సర్వజీవులకు రక్షణము నసగువాడై ఉన్నాడు. జీవులందరికీ అతడు దివ్య నాయకుడొకటే అందులకు కారణం. భగవానుడు పురుషులందరిలోనూ దివ్య పురుషుడని వేద మంత్రములు ధ్రువపరచుతున్నవి. ఈ ఇరువురి నడుమ గల భేదమేమనగా, ఒకరు భగవానుడు, ఒకరు మిగిలిన దేవులందరికీ కావలసినవి సమకూర్చువాడు. మరియు అతని నెరుగుట ద్వారానే మానవుడు నిత్యశాంతిని పొందగలడు. కఠోపనిషత్తు చెప్తోంది. భగవానుని వివిధ శక్తుల ద్వారా వివిధ తరగతుల జీవులకు అట్టి రక్షణము లభించుచుండును. కానీ శుద్ధ భక్తుల విషయమున మాత్రము అతడే స్వయముగా రక్షణమును గూర్చును. కనుకనే పరీక్షిన్ మహారాజు తల్లి గర్భమున నిలిచిన నాటి నుండి రక్షింపబడినాడు. శ్రీకృష్ణునిచే ప్రత్యేకముగా రక్షణ మొసగబడిన కారణమున ఆ బాలుడు సర్వ శుభలక్షణములు కలిగిన భాగవతోత్తముడు కాగలడని నిర్ధారింపవచ్చును. మహాభాగవతుడు మధ్యమాధికారి, కనిష్టాధికారి అనేది 3 తరగతుల భక్తులు కలరు. మందిరములకేగి ఆస్తిక విజ్ఞానమును తగినంత జ్ఞానము లేకుండా శ్రీ విగ్రహములకు పూజాదులను గూర్చుచు భగవద్భక్తులకు ఏమాత్రము గౌరవమునసగని వాడు కనిష్టాధికారి, లౌకిక భక్తుడు, 3వ తరగతికి చెందినవాడు అని పిలువబడును. ఇక 2వ తరగతి వారు భగవానుని ఎడ నిజమైన సేవాభావమును వృద్ధి చేసుకొని ఉందురు. ఆ విధముగా వారు ఒక స్థాయి భక్తులతో సాంగత్యము నెరపుచు ప్రారంభ దశలో ఉన్న వారి ఎడ అనుగ్రహము చూపుచు నాస్తికులను పరిచయించు ద్వితీయ శ్రేణి భక్తులుగా పిలువబడుదురు. కానీ సమస్తమును శ్రీకృష్ణుని ఎందే గాంచుటయేగాక, లేదా భగవంతునికి చెందిన సమస్తమును గాంచుటయేగాక, ప్రతిదాని యందును భగవానునితో గల నిత్య సంబంధమును దర్శించుచు దేవదేవుని తప్ప అన్యమును తమ దృష్టి పరిధిలో కలిగి ఉండని వారు మహాభాగవతులనబడుదురు. అటువంటి మహాభాగవతులు సర్వ విధముల సంపూర్ణులై ఉందురు. ఏ తరగతికి చెందిన భక్తుడైనను అప్రయత్నముగా శుభలక్షణములను పొందును. కనుక మహాభాగవతుడైన పరీక్షిన్ మహారాజు అన్ని విధముల నిక్కముగా పూర్ణుడై ఉన్నాడు. పరీక్షిన్ మహారాజు ధర్మరాజు వంశమున జన్మించినందున ధర్మరాజు ఇచ్చట మహాభాగునిగా, పరమ భాగ్యవంతునిగా సంబోధింపబడినాడు. మహాభాగవతుని జననముచే వంశములోని భూత భవిష్యత్ వర్తమానముల యందలి 100 తరములు భగవత్ కరుణచే తరించిపోవును. కనుక ఆ వంశము నిక్కముగా భాగ్యవంతము కాగలదు. భక్తుని ఎడగల గౌరవము చేతనే భగవానునిచే ఆ విధముగా వర్ణింపబడును. అనగా శ్రీకృష్ణ భగవానునకు శుద్ధ భక్తుడగుట ద్వారా మనుజుని వంశమునకు అత్యున్నత లాభం చేకూరుచున్నది. హరే కృష్ణ. జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇప్పుడు యుధిష్ఠిర మహారాజు అంతా అర్హులైన బ్రాహ్మణులకి బంగారాలు, గోవులు, భూమి, గ్రామాలు, ఏనుగులు, గుర్రములు అంతా వాళ్ళు దానం వచ్చేసారని చెప్తున్నారు. సో ఆచార్యులు మాకు తెలిపిస్తుండేది ఇది గీత భగవద్గీత చెప్పినట్లు ఒక అర్హులైన బ్రాహ్మణులు, సన్యాసులు, దేవాలయాలు, అది వైదిక శాస్త్రంలో నిర్దేశించిండేది. సో ఇప్పుడు కొంతమంది ఆధునికంగా వాళ్ళు కనిపెట్టేది, వాళ్ళు కొత్తగా దరిద్ర నారాయణ సేవ అని చెప్పేది, అది చెప్పరాదు అని చెప్తుండేది.
ఓకే, అది ఒకటి సహాయం చేసేది ఒకటి మంచి కార్యము, ఒకటి పుణ్య కార్యము లేదని కాదు. అయితే దాన్ని ఒక ఆధ్యాత్మిక కార్యంకి అది సమంగా చూసేది అది తప్పు. ఎందుకంటే మానవ సేవ మాధవ సేవ అని చెప్పే మాట కూడా ఉంది. లేదు, అది భగవంతుని సేవించితే అందరికీ సేవించడం. యస్మిన్ తుష్టే జగత్తుష్టం. అయితే అది ఇంకొక ఇది కాదు. అది ఆ డిఫరెన్స్ మేము తెలుసుకోవాలి అని ఆచార్యులు చెప్తుండేది. సో ఆధ్యాత్మిక ప్రగతి సాధించడానికి మనకి ఇది సహాయం చేస్తుంది నాకు. సో వేరేది ఒక పుణ్యకార్యం కారణమున మనము కొంత శుద్ధి అవుతాం, మన మనస్సు మళ్ళీ కొంత ఎక్కువ భౌతిక లాభం నెక్స్ట్ జన్మంలా పొందేదానికి పోయే జన్మలానే ఒక రకంగా పుణ్య కార్యం అవుతుంది. అయితే సరైన పాత్రలైన వీళ్ళకి చేసినప్పుడు అది భక్తి కార్యలే అవుతుంది. అది భక్తికి వృద్ధి ఉండడానికి అది మనకి సహాయం చేస్తుంది. సో దాన్ని వాళ్ళు స్పష్టంగా ఇక్కడ చెప్తుండేది. ఇది ఆమెట్క ఇది తల్లితో బొడ్డు త్రాడు ద్వారా కలిసి ఉన్నంత వరకు శిశువు తల్లి దేహముగానే భావింపబడునని శాస్త్రం తెలుపుచున్నది. కానీ ఆ త్రాడు తెంపబడి శిశువు తల్లి నుండి వేరుపరపబడినంతనే జాతక కర్మ అనేది శుద్ధి కార్యం నిర్వహింపబడును. సో ఆ టైంలో లోకపాలకులు దేవతలు వంశపితరులు క్రొత్తగా జన్మించిన ఆ సంతానం వీక్షించుటకు అరుదెంతురు. కనుకనే సంఘపు ఆధ్యాత్మిక పురోగతికై యోగ్యులైన వారులకు లాభదాయకంగా ధనమును వసతులకు అటువంటి సందర్భం తగిన సమయంగా అంగీకరింపబడి ఉన్నది. సో ఇది వైదిక శాస్త్ర నిర్దేశం అని చెప్తున్నారు. ఇది సో కృష్ణ పుట్టినప్పుడు మేము వినేది, ఎవరు అప్పుడు నంద మహారాజ్ కూడా చేసే కార్యాలు వింటాం. తర్వాత బ్రాహ్మణులో ఏం వీళ్ళు ఎంత గొప్ప వ్యక్తి అని దాని గురించి చెప్తున్నారు. సో ముఖ్యంగా వాళ్ళు చెప్తుండేది 2 కారణాలు భగవంతుడు వాళ్ళని రక్షించింది. ఒకటి వాళ్ళ శుద్ధ భక్తుడు అయిన కారణంలో వాళ్ళని రక్షిస్తున్నారు. ఇంకొకటి యుధిష్ఠిర్ మహారాజుకి వాళ్ళ సంబంధం ఉంది, దానికోసం వాళ్ళని రక్షిస్తున్నారు. 2 కారణాలు. అండ్ భగవంతుడిని ఇక్కడ విష్ణు అని సంబోధించేది చెప్తుండేది. శ్రీకృష్ణుడు విష్ణు రూపమునే 3 విష్ణు రూపాలు, మహావిష్ణు, గర్భోదక విష్ణు, క్షీరోదక విష్ణు. ఆ రూపంలో భగవంతుడు లోకపాలకుడుగా భగవంతుడు పురుషావతారగా విస్తరించేది. సో సర్వవ్యాపక రూపము విష్ణు, క్షీరోదక విష్ణు, పరమాత్మ స్వరూపం. సో దానికి ఇక్కడ విష్ణునా ప్రభ విష్ణునా అని చెప్తున్నారు. ప్రభ విష్ణు అంటే సర్వశక్తిమంతుడు. సో భగవంతుడు సర్వశక్తిమంతుడు, సర్వవ్యాపి. కిరాత హునాంద పులింద పుల్కష ఆబీర శుంభ యవనాక సాదయ ఎన్నీచ పాప వ్యపాశ్రయాశ్రయ ప్రభవంతి శుద్ధ్యంతి తస్మై ప్రభ విష్ణవే నమః అని కూడా చెప్పినట్టు అక్కడ కూడా చెప్పేది. ప్రభ విష్ణు సర్వశక్తిమంతుడు. వాళ్ళు అనుగ్రహించి వాళ్ళ ఎవరు శుద్ధ భక్తులు ఉన్నారు వాళ్ళని మనం ఆశ్రయిస్తే మనం ఎంతనా మన ఇది ఉండొచ్చు, మన బ్యాక్గ్రౌండ్ ఉండొచ్చు, అయితే మనం కూడా ఆ పరమగతిని సాధించవచ్చు. విష్ణు భగవంతుడు సర్వశక్తి అని అక్కడ కూడా చెప్పినమాట. సో ప్రభుపాదలో ఇక్కడ భగవంతుడు సదా తన ఈ శాస్త్రము వేద నిర్దేశనాలు తన శుద్ధ భక్తులు ఆచార్యులు, సో వాళ్ళ ద్వారా మనకి ఈ యొక్క ఆశ్రయము కలిగిస్తారు అని చెప్తున్నారు. గురు, శాస్త్ర, సాధు. సో ఇది చెప్తారు. ఈ 3 రకంగా భగవంతుడు ఎప్పుడు కూడా మనని ఉద్ధరించడానికి ప్రయత్నిస్తుంటారు. ఒక భగవంతుడు ఈ గ్రంథాలు, శాస్త్ర గ్రంథాలు ఉసగాడు. అలాగే భగవంతుడు మనకి తన శుద్ధ భక్తులు ఆచార్యులు పంపుతుంటారు. స్వతహ ఒక గురువుని కూడా పంపుతుంటారు భగవంతుడు. భౌతిక గుణముల కల్మషం ఏమాత్రము స్పృశించిన కారణమున అట్టి వేదవాన్మయము ప్రచారకులు భగవత్ ప్రతినిధులు నిష్కళంకులై ఉందరు. వినాశ భయం కలిగినంతనే వారందరూ భగవానుని చే శీఘ్రంగా రక్షింపబడదు.
సాధారణముగా అట్టి మూర్ఖపు బెదిరింపులు భౌతికవాదులచే కలుగుచుండరు. ఎస్, సో వీళ్ళు మొదటే వాళ్ళు చెప్తున్నారు ఈ సామాన్య వ్యక్తి కాదు, వీళ్ళు శుద్ధ భక్తుడు మహాభాగవతుడు అని. యాక్చువల్లీ అలాగే మేము వినేది ప్రహ్లాద్ మహారాజు వాళ్ళ తల్లి గర్భంలో ఉన్నప్పుడే హిరణ్యకశిపు తపస్సుకి వెళ్తారు. హిరణ్యాక్ష వధ అయింది, నేను ఇప్పుడు తపస్సు చేసి నేను గొప్ప శక్తి సాధించాలని వెళ్తారు. అప్పుడు దేవతలంతా వచ్చి హిరణ్యకశిపు వాళ్ళు అసురుల సామ్రాజ్యం అంతా నాశనం చేస్తా ప్రహ్లాద్ మహారాజు వాళ్ళ తల్లిని తీసుకొని వెళ్తుంటారు. వాళ్ళు ఫోర్స్ గా తీసుకొని వెళ్తారు ఖయాదు. అప్పుడు నారద ముని వస్తారు. నారద ముని వచ్చి వాళ్ళకి చెప్పేది వీళ్ళు గర్భంలో ఉండేది మహాభాగవతుడు. సో వాళ్ళకి మొదటే తెలుసు నారద మునికి హిరణ్యకశిపు వాళ్ళ పుత్రుడిగా వచ్చే ఉండే వ్యక్తి సామాన్య వ్యక్తి కాదు. దేవతలు భావించుతారు ఇంద్రుడు అంతా హిరణ్యకశిపు ఇంత గొప్ప అసురుడు, వాళ్ళ పుత్రుడు కూడా ఇంకొక అసురుడే అవుతాడు. సో వాళ్ళు పుట్టిన త్వరనే వాళ్ళని వధించుతామని ఆ ఉద్దేశంతో వాళ్ళు ఫోర్స్ గా తీసుకొని వెళ్తుంటారు. అయితే నారద ముని వచ్చి చెప్పేది లేదు, మీరు వీళ్ళని వధించాలి అని అనుకుంటాను, మీకు వధించేకపోతే ఈ పుత్రుడు విష్ణు నుంచి రక్షణ పొందాడు అని. సో దాన్ని వినిందే యాక్చువల్లీ అంతవరకు వాళ్ళు అంత దీనిగా ఉంటారు, వాళ్ళని తీసుకొని వెళ్ళేదానికి అంత ఇచ్చేసేదానికి. అయితే నారద ముని చెప్పారు వాళ్ళు త్వరనే వాళ్ళు విడిచేస్తారు. అంటే సంపూర్ణ నమ్మకం ఉంది దేవతా పురుషులు అంటే వీళ్ళు నారద ముని ఆ రకమైన గొప్ప వ్యక్తులు పైన వాళ్ళకి సంపూర్ణ నమ్మకం, భగవంతుల భక్తుల పైన. సో వాళ్ళు త్వరనే వాళ్ళని విడిచేసి ఇంకా ఖయాదు ప్రహ్లాద్ మహారాజు వాళ్ళ తల్లిని వాళ్ళు చుట్టి అందరూ ఎలా భగవంతుని ప్రదక్షిణ చేస్తాం అలాగే వాళ్ళంతా చుట్టి వాళ్ళ తర్వాత వాళ్ళు నమస్కరించి వెళ్ళిపోతారు. సో ఆ రకంగా శుద్ధ భక్తులకి తెలుసు వాళ్ళకి సామాన్య వ్యక్తి కాదు అని, మహాభాగవతుడు. ఇన్ఫాక్ట్ శ్రీల ప్రభుపాదులు వాళ్ళ గురించి కూడా మన గురు పరంపరలో వాళ్ళ గురు 3 generations భక్తి వినోద్ ఠాకూర్. సో శ్రీల భక్తి వినోద్ ఠాకూర్ వాళ్ళు 19th centuryలో వాళ్ళు బ్రిటిష్ కాలంలో వాళ్ళు ఒక న్యాయాధీశులుగా కూడా ఉంటారు, డిస్ట్రిక్ట్ మ్యాజిస్ట్రేట్. సో తర్వాత వాళ్ళు ప్రచారం కూడా చేస్తుంటారు. వాళ్ళు గృహస్థాశ్రమంలో ఉంటేనే వాళ్ళు చాలా ప్రచారం చేశారు ఆచార్యులు. సో వాళ్ళు ఒక రచనల వాళ్ళు 1895-96లో అది రిలీజ్ అయింది ఒక పుస్తకం. సో దాంట్లో వాళ్ళు మొదటే వాళ్ళు భవిష్యత్తు చెప్తుండేది, వెరీ సూన్ దెర్ విల్ బి ఎ పర్సనాలిటీ హూ విల్ స్ప్రెడ్ దిస్ మెసేజ్ ఆఫ్ లార్డ్ చైతన్య అరౌండ్ ద వరల్డ్. ఆ పుస్తకము దాంట్లో స్పెసిఫిక్ గా త్వరనే ఇప్పుడు కల్ప సమయంలోనే ఒక మహాన్ భక్తుడు పుట్టుతున్నాడు, వాళ్ళ ద్వారా ఈ కృష్ణ భక్తి అనేది విశ్వం పూర్తిగా ప్రచారం అవుతుంది. సో ఇది వాళ్ళు అప్పుడే దీన్ని రచించి ఆ పుస్తకాన్ని వాళ్ళు ఎన్నో లైబ్రరీస్ కి పంపింటారు. 1895-96 అంటే ఆ కాలంలో. అది తర్వాత శిల ప్రభుపాద్ పుట్టింది అదే సంవత్సరం 1896. తర్వాత శిల ప్రభుపాద్ ప్రచారం స్టార్ట్ చేసినాక 1970 ఆ రకంగా అరౌండ్ దట్ టైం శిల ప్రభుపాద్ శిష్యులు ఏదో ఒక లైబ్రరీ నుంచి ఆ కాపీ తెస్తారు. ప్రభుపాదుల గురువులు వాళ్ళు రచించే పుస్తకంలో ఈ ప్రెడిక్షన్ ఏమి ప్రభుపాద్ గురించి వాళ్ళు రచించారు ఆ పుస్తక కాపీ అది ఒక లైబ్రరీలో ఉంటుంది. అదో కెనడియన్ అదో యాదో ఒక దీంట్లో లైబ్రరీ యూనివర్సిటీ లైబ్రరీలో వాళ్ళకి ఆ పుస్తకం దొరుకుతుంది. మీ గురించి ఆల్రెడీ వాళ్ళు రచించారు. సో ఇది శుద్ధ భక్తులు ఆచార్యులు వాళ్ళకి భవిష్యం కూడా వాళ్ళకి తెలుసు వాళ్ళకి. సో ఈ రకంగా ఈ బ్రాహ్మణుల్లో చెప్తుండేది ఈ పరీక్షిత్ మహారాజు మొదటే చెప్తున్నారు ఈ వ్యక్తి మహాభాగవతుడు శుద్ధ భక్తుడు. సో మనకి తెలియదు, మన ఫ్యూచర్ తెలియదు, ఏం మనకు అవుతుంది నెక్స్ట్ సెకండ్ ఏమవుతుంది మనకి తెలియదు. అయితే ఈ గొప్ప భక్తులు ఇక్కడ మహాభాగవతులు అని చెప్పేది ఈ బ్రాహ్మణులు సామాన్య వ్యక్తులు కాదు ఇక్కడ. సో దానికోసమే వాళ్ళు ఎవరు యుధిష్ఠిర్ మహారాజు వాళ్ళకి అంతగా వాళ్ళని దానాలు వాళ్ళకి ఇచ్చి వాళ్ళకి అంత మర్యాద గౌరవం ఇచ్చేది. సో ఇప్పుడు వాళ్ళు చెప్తుండేది వింటుంటే మనం ఇప్పుడు మొదలేదు అంతా తెలుసు వాళ్ళకి, త్రికాలజ్ఞులు వాళ్ళు. సో ఏమి వెనకాలి ఇప్పుడు ఏమవుతుంది ఇప్పుడు ముందు ఏమవుతుంది అంత ఒక సమర్థలు ఉంటుండ్రు వెనకాలి సమయంలో. సో ఆచార్యులు దానికి 3 రకమైన భక్తులు, కనిష్ట భక్త, మధ్యమ భక్త, ఉత్తమ భక్త.
కనిష్ట భక్తి అంటే మనము ఈ భక్తి చేస్తున్నాము, అదే చాలా మనకి ఇది ఉంది, భౌతిక కల్మషాలు ఉన్నాయి, కామ, క్రోధ, లోభ, మోహ, మదాన, సరే ఇవంతా ఉంది మనకి, ఇంకా ఉండి మనకి ద్వేషము ఇదంతా ఉంది మాకు. ఇది కనిష్ట భక్తి. మధ్యమ భక్తిలో చెప్తారు ఇంకా కొంత అడ్వాన్స్ అయ్యి వాళ్ళు భక్తుల సంఘం మాత్రం పెట్టుకుంటారు. వాళ్ళకి వేరే భౌతిక సంఘం, భౌతిక దృష్టిలో ఎవరు ఉన్నారు, భౌతిక ఇది ఆనందం పొందేది దాంట్లో వాళ్ళకి అంత ఇదిలే. సో వాళ్ళు భక్తులే ఎక్కువగా వాళ్ళ సంఘం. ఆమెకి ఇంకెవరు భక్తులకి మార్పేగా ప్రయత్నం చేస్తారు, ఎవరు అమాయకులు ఉన్నారు వాళ్ళకి ప్రచారం చేస్తారు. ఈశ్వర తదదినేషు బాలిసేషు ద్విషస్సు చ ప్రేమో మైత్రి కృపా ఉపేక్ష మధ్యసభక్త మధ్యమ అని చెప్పేది. సో భగవంతుడి పైన వాళ్ళు ప్రేమ, వాళ్ళు ఇది మైత్రి, భగవంతునికి ప్రేమ అంటే భగవంతుని భక్తి చేస్తారు వాళ్ళు. సో ఈశ్వర తదదినేషు భగవంతుడి భక్తుల దగ్గర మైత్రి, వాళ్ళు ఫ్రెండ్షిప్. బాలిష అమాయకుల పైన వాళ్ళు ఒక అనుగ్రహం చూపేది, వాళ్ళు ప్రయత్నం చేస్తారు ఏ రకంగా వాళ్ళ అమాయకుల్ని భక్తులు చేసేది. ఆమెక ద్వేష, కొంతమంది జగత్తులో ద్వేషంగా ఉంటారు, వాళ్ళకి భక్తి అనేది వాళ్ళకి ఇష్టం అవ్వదు వాళ్ళకి. సో అప్పుడు వాళ్ళని ఉపేక్ష అంటే నిర్లక్ష్యం చేస్తారు. సో వాళ్ళకి వీళ్ళు ఫైట్ చేసుకుని వాళ్ళకి చేసేకి వెళ్ళారు, వాళ్ళని నెగ్లెక్ట్ చేస్తారు. అంటే వాళ్ళు ఇంకా వాళ్ళు అజ్ఞానంలో ఉన్నారు, ఏం చేసేది. సో వీళ్ళు మనం భక్తి కార్యాల్లో చేసుకుంటాం. అది మధ్యమ, అది కూడా చాలా పెద్ద లెవెల్, మధ్యమ లెవెల్ చెప్తారు. మధ్యమ లెవెల్ సామాన్యం కాదు. సో అది కూడా చాలా అడ్వాన్స్డ్ లెవెల్. ఒక శుద్ధ భక్తుడు అంటే ఇక్కడ చెప్పేది మహాభాగవతుడు అంటే వాళ్ళు సర్వము వాళ్ళకి భగవంతుడు కనిపించే ఒక శక్తి ఉంటుంది ఎల్లప్పుడూ. సో అది చాలా గొప్ప వ్యక్తి, అది స్థితి, అది వైకుంఠవాసులో ఉండే భక్తులందరూ ఆ మహాభాగవతుడు. సో పరీక్షిత్ మహారాజుడు అక్కడి నుంచి భగవంతుల ఆజ్ఞ, భగవంతుల ప్రతినిధిగా వచ్చే ఒక భక్తుడు. తస్మాన్ నామో నామ్నా విష్ణురాత ఇతి లోకే భవిష్యతి నా సందేహో మహాభాగవతో మహా. సో భాగవత అంటే భక్తుడు, భగవంతుడి సంబంధంలో ఉండే వ్యక్తి. భగవాన్ భాగవత. మహాభాగవత అంటే మహాన్ భక్తుడు. సో భగవంతునికి శుద్ధ భక్తుడు, సంపూర్ణ 100% శరణాగతి పొందే శుద్ధ భక్తుడు, మహాభాగవత. సో ప్రభుపాద చెప్తారు, అందరూ భక్తులు అవ్వాలి. ఇప్పుడు ఎలాంటే కలియుగము ఇది, ఇప్పుడు ప్రజాప్రభుత్వం, డెమోక్రసీ. సో అందరూ కూడా భక్తులు అవ్వండి, అంత భాగవతులు అవ్వండి. తర్వాత మీరు ఒక మహాభాగవతుడిని ఇది సెలెక్ట్ చేయండి, అప్పుడు వాళ్ళు మహారాజు అవుతే. ఆ రకంగా అప్పుడు ఇది కలియుగము ఉంటేనూ మార్పే ఒక స్థితి ఉంటుంది. లేకుంటే అందరూ కూడా అభక్తులుగా ఉన్నారు. సో ఇప్పుడు చాలా మేము చూసే ఎక్కువగా సమాజం. సో మేము ఎవరిని మేము సెలెక్ట్ చేసి ఇప్పుడు వాళ్ళు ఎలా కార్యనిర్వహణ చేస్తారు. సో మనం ఫస్ట్ భాగవతులు అవ్వాలి అందరూ, తర్వాత ఒక మహాభాగవతుని మనం సెలెక్ట్ చేయాలి. హరే కృష్ణ. ఇంకెవరైనా చెప్తారో చెప్పండి.